ป้าลุงงาม ทุกคนกันสิกินขนม พี่น้อง หมดสุผู้สุคน เบิ่งปากกูเด้อ กินช็อกโกแลต กินกะแลม พี่น้อง หมดอันหนึ่งแล้ว อันที่สองเนี่ย ได้เงิน เอฟซีผู้ใหญ่ใจดี เอาเงินให้ซื้อขนม ก็ซื้อว่าซั่น แม่จิกซื้อขนมให้เพิ่น เพิ่นต้องเลยเนาะ ได้นมในแพ็คหนึ่งเนาะ ได้ดีโด กะแลมนะ กินไปแล้วน้อง ยังเอื้อย แกะเอา เออ แกะเอามันนั่นแหละลูก เออ เออ แกะไปนั่นแหละ ได้ดีโดแพ็คหนึ่ง นมแพ็คหนึ่ง แล้วก็ขนม แล้วก็ไอศกรีมคนละหลอด แล้วก็ขนมอันนี้พี่น้อง เป็นหยังแหน่ กินเลย ปากงุ้มปากเมา แม่นหยังอันนี้ เอ้า เอ้า พ่นมุมใส่พี่น้อง ช็อกโกแลต ครีม ไอศกรีม เต็มปาก กินแล้วอาบน้ำบัดนี้ แก้เครื่องอาบน้ำเด้อ พากันไปอาบน้ำ ได้นมกะ ขอบคุณเด้อ ผู้ใหญ่ใจดี ที่ฝากเงินให้น้องใบบุญกับโชคชัยได้กินขนมกับนม เด็กบ่กินหรือว่าบัดนี้ เป็นแนวใดบัดนี้ อยากกินขนม ฮะ มันอยากเอานั่นน่ะ แม่บอกให้เอา กินนำกันเด้อนี่ กินนำกัน บ่ต้องอันนั้น ตัวมันเป็นหยังขาวไว้นี่ เออ เลยขาวออกโลกอยู่ บ่ต้องแกะเด้อ อันน่ะ กินนำกันสองเอื้อยน้องนี่ เอาเมียนนี่ เมียนแกะอีก หมดจังมาจะแกะอีก ต้องแกะเลย เออ สองถุงพุ้นเนาะ เจ๊ไปเอาจานมาใส่ไป จานมาใส่เร็ว เฮ็ดให้กินกึบเอื่อย ไปกินแมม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  นี่แจ่ว จิ้มแจ่ว จิ้มช็อกโกแลตนะ อันเนี้ย เดี๋ยวให้แกะนมอีกแล้วบัดนี้พี่น้องเอ้ย พี่น้อง ขนมนี่ก็ยังบ่หมด แกะนมอีกแล้วบัดนี้ มีแต่แนวอยาก แนวคนหิวเนาะ คนอึด คนบ่มีกินหิว มีแต่แนวอยาก กินตัวใดก็อยาก ตัวใดก็อยาก เอาแกะท่อหามาแล้ว แกะ เออ เป็นบ่แกะท่อ แกะออกจบดี เบิ่งแม่แกะให้ เอานี่ เปื่อย กิน เอา เจาะ ขนมก็ยังกินบ่หมด ไปเอาจานมาใส่นั่นเด้อ แทงลง เออ เป็น แทง มา แม่แทงให้มา แทงได้บ่ มา เร็ว มันสิค่ำ อาบน้ำ กินเลย มาไว เดี๋ยวเอื้อยกินแหละฮะ เอื้อยแทงได้แล้ว เพิ่นยังแทงบ่ได้นี่ โอ้ เออ ได้เลยพี่น้อง เก่ง ความสามารถบ่ธรรมดา โอ้ ได้กินแล้วมีแฮงแล้วบัดนี้ ต่ออายุไปอีก คือสิมึนยาวๆ ค่ะเนาะ ได้กินนมเนี่ยเนาะ อ้าว ถอดออกแล้ว เอาข้าว เสียบข้าว เออ เสียบข้าวดูดกิน เออ หมดมื้อเดียว หมดคราวเดียว บ่ต้องหลายมื้อ ให้ได้กินละ ฮะ อ้าว เอาบ่แดกเนาะ มันคุ้งเนาะ มันก็บ่ได้เลย เอา โชคเด้ โชคก็บ่ได้บ่ หมด อ้าว พี่น้อง หมดเลย เด็กกินขนมบัดนี้ พาเขามา ขนม เอาอีก มาต้องกินเก่งแท้เลย กินเก่งได้วะ เก่งได้พี่น้อง เอาเลยแทง เอาท่อเก่ามาแทง บ่ต้องแกะใหม่ เอาท่อเก่านี่แทง เอานี่ แทงเอา นี่ เอาตัวนี้แทง เบิ่ง แกะนี่นะ แกะเฮ็ดหยังเดี๋ยวนี้ เอานี่ เอาดูดกินบัดนี้ บ่ซื้อดีโด ซื้อแต่นม ไปแล้ว ขนมปิวไปแล้ว หายลมแท้ๆ อู้ โชคเอาไว้ ไปเอาไปโชค เอาขนมไป ถุงขนมปิวไปแล้วปุ๊ ไปแล้ว ไป เบิ่งดีโดนี่แม่ ไปเข้าตู้เย็นแม่เด้อ ดีโดนี่เด้อ เข้าตู้เย็นแม่ก่อนพี่น้องเอ้ย มาแข่งให้เพิ่น เพราะว่านมให้กินนมแล้ว ตู้เย็นก็สิบ่มีบ่อนเมี้ยน เต็ม ไปเบิ่งทางนอกเด้อ เต้บ่อยู่ แต่แกงในหม้อนี่ยังเต็มอยู่ มันผู้กินผักขะเม็ก สองเอื้อยน้องนี่ กินขนมนี่ เออ นายบอลมากินนะไหม นายบอลกินนมวะ เบิ่งแม่ไปเอาจานมาใส่แจ่วให้ก่อน เออ บอล เอาบอล เอาจานมาขวะแจ่วใส่ละจ้ำไว้ลงเลย แจ่ว ถ้วยแจ่ว เออ แจ่วในมือใบบุญฮะ จ้ำขนม เอาถ้วยน้อยมาใส่แจ่วจ้ำน้ำจิ้ม จ้ำขนม เอามาปิ่นมาไปนี่ เออ กินแล้วอาบน้ำได้บัดนี้ มุมช็อกโกแลต ถ้าผู้เฮ็ดปลูกปะ ผู้ปลูกผักจังเด้ ขุดเอาแท้เอาหว่าเนาะ เออ ข้อยเก็บเอากำหนึ่งผักขะเม็กมื้อเช้า ข้อยบ่ได้เอาหลาย บ่อ้ายมาหาเต้ๆ บ่อยู่ เพิ่นเลย แล้วไปเก็บผักขะเม็กก่อน แม่จี๊ดเก็บ แม่จี๊ดเอากำเดียว ยังปะเมี้ยนให้อยู่ คือบ่เอาเมือ ข้อยก็เก็บมามื้อเช้านี่กะ เบิ่งเพิ่นปะเมี้ยนให้พี่น้อง ในโต๊ะอะ เพิ่นเอาหลาย เพิ่นเอาเป็นถุงยาง เอา กินบัดนี้ มาดูเด็กๆ กินขนมกันพี่น้อง กินนมยา ถ้ากินดีโดอะ ดีโดแม่เอาเมี้ยนในตู้เย็นน่ะ เอาเมี้ยน เขากินอิ่มแล้ว เอาเมี้ยนใส่ตู้เย็นเมี้ยน เวลาจะให้เขากินอีก กินขนมค่ะ ไปเข้าตู้เย็นเมี้ยนไป เอาไปเลย สมาแจะ ไปได้ไหม ไปเข้าตู้เย็นเมี้ยน แล่นไปแล่นมา บ่กินเอาขนมบ่อยาก อิ่มเลยเด้ นมหมดสองกล่อง ขนมกะอันนั้น ไอศกรีมมันน่ะกะหมดแท่ง ขนมมันน่ะอีก หมดสามสี่อย่าง เพิ่นกินบ่อยาก สองไอ้น้อง เออ บีบใส่ถ้วยหั่นแหละ พากันจ้ำกิน จ้ำกินน้ำแจ่ว ได้เดียวเขาสองถุงแจ่ว โซ่ สองถุง เอาขนมพวก อย่าเอานะ ทอจ้ำ อิ่มเลยเฮ็ดอิ่มได้ มุมคือแมวนี่ กินแล้วพาน้องอาบน้ำเด้อ ค่ำแล้ว แก้เสื้อแก้ผ้าอาบน้ำ นอน มื้อนี้พัดลมแท้เด้พี่น้องเอ้ย ลม เอาเมี้ยนและนมค่ะ เด้ตัวนี้เด้ สกูบ่ไปเมี้ยน เอาไปเมี้ยน กินมื้อแลง ไอ้บ้านหากินดีโด เอาแม่แช่ตู้เย็นแม่น มันเย็นยังเอามากินดีโด ซื้อดีโดแพ็คนมแล้วเอาเมี้ยนให้น้องซะ น้องสองกล่อง มันน้อย บ่หลาย ต่อ มุมจะแบบพวกกิน มันกินช็อกโกแลต กินไอศกรีม ทาผิดปากนี่ก็มุมนะ กินกะแลมนะ เอาไปเมี้ยน เอามาหยังก็กินบ่ กิน คันสิกินละกิน เออ เอาเมี้ยน คันบ่กินละเอาเมี้ยน เอามาเพียงปัดกิน เมี้ยนเด้อ ป้ามา ป้าหายไปกินตูดไก่แล้วนะ คลิปนี้ลาไปก่อนเด้อพี่น้อง ฝากติดตามคลิปหน้าเด้อ ขนมข้าวต้มได้กินแล้ว ขอบใจหลายๆ